কলমা পড়ার সাথে নামাজ পড়লাম, রোজা রাখলাম, হজ করলাম, যাকাত দিলাম। আল্লাহ বলে যে মুসলমান হয়ে গেলে, কিন্তু খবরদার, মওলা, মুমিন কখন হব? মুসলমান আর মুমিনের মধ্যে পার্থক্য কি? 1500 বছর আগে, গভীর মনোযোগ, আমার প্রিয় রসুল দ্ব্যর্থ কণ্ঠে মুমিন সম্পর্কে ডিক্লারেশন দিলেন, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. জোরে বলুন না, সুবহানাল্লাহ। আমার প্রিয় রসুল স্পষ্ট ভাষায় এলান দিয়ে রাখলেন, আনাস ইবনে মালিকের রেওয়ায়াত, জোরে বলুন না, সুবহান। খবরদার, খবরদার, কখনো তোমরা নামাজ, রোজা, হজ, যাকাত, কালেমা এগুলো তেলাওয়াত দিয়ে মুমিন দাবি করবে, মুমিন হওয়া যাবে না। তোমরা মুসলমান হিসাবে থাকবে। ইয়া রাসূলুল্লাহ, মুমিনের দাওয়া কি? আমার প্রিয় রাসূল, হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু রসুলে পাকের কোন ঘনিষ্ঠ একটি আয়োজনে আমার রসুলে পাকের সরাসরি আশপাশ ছিলেন। হঠাৎ করে আমার প্রিয় রসুল হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুকে জিজ্ঞাসা করেন, "উমর, আমি রসুলের ভালোবাসা একটু জানাও।" হযরতে সাইয়েদনা উমর এলান দিলেন, ইয়া রাসূলুল্লাহ, সব কিছু হলো, জানটা হলো, আমার জান ব্যতীত আপনি রসুলকে সব কিছুর ঊর্ধ্বে ভালোবাসি। জোরে বলুন না, সুবহান। আমার নবী একটু করে মুস্কুরাহাট দিলেন, এলান দিলেন, "ও উমর, তুমি পরিপূর্ণ মুমিন হতে পারো নাই।" উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। আবার আমার প্রিয় রসুল ঘুরে ফিরে এসে, "উমর, কেমন আছো?" বলে যে, "ভালো আছি।" কিন্তু উমর, চেহারা মলিন কেন? ইয়া রাসূলুল্লাহ, আপনার জবান তো নিজের জবান নয়, আমরা সাহাবীদের ঈমান হলো আপনার জবান তো খোদার জবান। وما ينطق عن الهوى إن هو إلا وحي يوحى. আমার নবী নিজ থেকে কোনো কথা বলেন না, আল্লাহ যা বলেন, বলতে বলেন, হুকুম করেন, তাই বলেন। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। তাহলে স্পষ্ট হয়ে গেল, উমর ইবনুল খাত্তাব জীবন বৃথা, ইয়া রাসূলুল্লাহ, আব্দুল্লাহর ছেলে মুহাম্মদের জবান, এটা তো স্বাভাবিক কারো জবান নয়। সাহাবীদের ঈমান আর আমাদের ঈমান হলো, নবী একজন সাধারণ মানুষ। একটু জোরে বলবেন না, নাউজুবিল্লাহ। নবী তো বাপদাদার মতন, নবী তো মাইট্যা, নবী তো গুনেগার, নবী তো ইলমে গায়েব জানে না। জোরে নাউজুবিল্লাহ বলবেন না? নবী তো পাওয়ারলেস। আরো জোরে। এই জগৎবাসীরা, আহলে সুন্নাতুল জামাত, সাহাবী রাসূলের ঈমান। হযরতে ওমর ইবনুল খাত্তাব দুই চোখের পানি ছেড়ে দিলেন, ইয়া রাসূলুল্লাহ। আমার নবী হুট করে জিজ্ঞাসা করলেন, ওমর, বলো না কত ভালোবাসার মোকাম পেলে? ইয়া রাসূলুল্লাহ, মা না, বাবা না, সম্পদ না। বলছে, ওমর, বলো, বলো। আমার জানের চাইতে আপনি নবীকে বেশি ভালোবাসি। الآن يا عمر. আমার রসুল বলে দিলেন, এখন ওমর তুমি সত্যিকার জান্নাতি মুমিন হয়ে গেলে। আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই জন্য বন্ধুরা, বাবারা, ভাইরা আমার, গোটা বিশ্বের কাছে স্মরণ করাই দিলেন, আপনাদের বিষয় হলো কি, ঈমান কি? ঈমান হলো একরারে বিল লিসান, সুবহানাল্লাহ, আমল বিল আরকান, সুবহানাল্লাহ বলবেন না? একরারে বিল লিসান, আমল বিল আরকান, তসদিক বিল জানান। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মুখ দিয়ে স্বীকার করা, অন্তর দিয়ে জানা, আর শারীরিকভাবে মানা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। শুধু নবীকে ভালোবাসলাম এটা দিয়ে নয়, যদি এক এক করে বলতে যাই, রাত যাবে, দিন আসবে, দিন যাবে, রাত আসবে। ঈমান কাকে বলে? সরাসরি কোরআনের আয়াত ধরি নাই, অসংখ্য নজির রয়ে গেল ইমানিয়তের মামলায়। জোরে বলুন সুবহান। যেমনি ভাবে তাবুকের যুদ্ধের মধ্যে আমার প্রিয় রসুল কাহাতচালি ছিল, মুসলমানদের অর্থ স্বার্থের অভাব ছিল, একমাত্র সম্পদ ছিল উমর ইবনুল খাত্তাবের কাছে। জোরে বলুন সুবহান। হযরত উমর ইবনুল খাত্তাব তাবুকের যুদ্ধের সময় আমার প্রিয় রসুল এলান দিলেন, কার কাছে কি আছে নিয়ে আসো, যুদ্ধের প্রস্তুতি নিতে হবে। সাহাবী রসুলরা এলান দিলেন, ইয়া রাসূলুল্লাহ, বেঁচে থাকলে সম্পদ লাগবে, না বাঁচলে সম্পদ দিয়ে করব কি? হযরত উমর ইবনুল খাত্তাব পাহাড় পরিমাণ সম্পদ দুভাগ করে এক ভাগ দিয়ে দিলেন, বিরাট একটা স্তূপ পড়ে গেল। উমর বলতে লাগলেন, ইয়া রাসূলুল্লাহ, নিশ্চিত আমার নবী খুশি হবেন। আমার রসুল একটু একটু করে হাসতে লাগলেন, সাহাবীরা টাল মারতে লাগলেন, কিন্তু সবার শেষে হযরত আবু বকর বিরাট একটা গাটুরি মাথার উপর চাপিয়ে নিয়ে আসতে লাগলেন। কিরে, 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 তোমরা নামাও, আমার আবু বকরের বোঝা তো ভারী খুব দেখা যাচ্ছে। আবু বকর, তুমি দেরি করলে কেন? আবু বকর এলান দিলেন, ইয়া রাসূলুল্লাহ, সমস্ত কিছু নেওয়ার পর বাড়ির আশপাশে ঘুরতে লাগলাম, আর কোনো জরুরি সামান বাকি আছে কিনা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আবু বকর কি নিয়ে আসলেন? সাহাবী রসুলদেরকে দাঁড় করায় দিলেন। সবার সম্পদ চেক আপ করা হয় নাই। আমার নবী বড় খোলা। আবু বকর সিদ্দিকের গাটুরির মধ্যে নবী জানে কি জানে না? আরো জোরে। যারা বলে দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, নিরাওয়ালা, আমার নবী ইলমে গায়েব জানে না, ওরা ঈমান আছে কি? আরো জোরে। ওরা কি কোরআনের চোর কিনা? ঈমানের চোর কিনা? কয়টা চোর? ঈমানের চোর, কোরআনের চোর। জিজ্ঞাসা করি, এ মুনিব মাওলা, কোরআন থেকে উত্তর চাই, তোমার নবীকে কেমন নবী বানাইলে? আমার আল্লাহ বলেন, عالم الغيب فلا يظهر على غيبه أحدا إلا من ارتضى من رسول। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। না, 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 খবরদার, তোমরা বারাসাত এলাকায় আনোয়ারার দ্বারাই মন্তব্য করবে, নবী গায়েব জানে বললে ঈমান থাকবে না। আমার আল্লাহ বলে দিলেন, খবরদার, আমি আল্লাহ যেই নবীর উপর রাজি, সেই নবীকে আমি অদৃশ্যের জ্ঞান শিখাই দিই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এবার ডিক্লারেশন দিলেন, وما هو على الغيب بضنين। খবরদার, আমার নবী নিয়ে গুত্তাগুত্তি করবি না। আমি আল্লাহ বলে দিলাম, আমার প্রিয় রাসূল এমন একজন রাসূল, এমন একজন নবী, যে নবী অদৃশ্যের কথা বলতে কখনো কার্পণ্যতা করেন না। আরো জোরে। চতুর্দশ শতাব্দীর মুজাদ্দিদ ইমামে আলা হযরত, যিনি স্পষ্ট ভাষায় দীপ্ত কণ্ঠে কলমজাত করলেন, কিয়ামত পর্যন্ত যারা এলমে গায়েবের বিরুদ্ধে কথা বলবে, ওদের মামলায় আলা হযরতের কলমের আগে আরেকটি কলম সবার কাছে মুখস্থ আছে না নাই? اول آخر سب کچھ جانے، دیکھے بعید و قریب۔ সুবহানাল্লাহ। একটু এফেক্টর গিয়ারে সিম না, অনে এফেক্টর একটু বাড়াই, ইকুরে সিম লা। اول آخر سب کچھ جانے، دیکھے بعید و قریب، غیبی کی خبر دینے والا، غیبی کی خبر دینے والا، اللہ کا پیارا حبیب نبی جی، اللہ اللہ۔ আল্লাহ আল্লাহ। دردمندوں کے سننے والا، بے کس کا غمخوار، در دردمند ہوں کہ سننے والا بے کس کا غمخوار۔ ارے دکھیا دلوں کے ہے وہ سہارے، دکھیا دلوں کے ہے وہ سہارے، حامی روز شمار۔ নবীজি, আল্লাহ আল্লাহ। আল্লাহ আল্লাহ। বুঝতে কি কষ্ট হচ্ছে আপনারা? ঈমান কি? সুবহানাল্লাহ বলেন না। ঈমানের একটা ডাক বললাম, সুবহানাল্লাহ বলেন না। নবী গায়েব জানে? জানে না? জানে বললে ঈমান আছে না নেই? জানে না বললে ঈমান আছে? কোরআনের একটি আয়াত অস্বীকারকারী কোরআনের চোর, ঠিক কি না? আমার প্রিয় রাসূল সিদ্দিক আকবরের গাটরে একটু করে দেখো, নবী একটু মুস্কুরাহাট দিলেন, সিদ্দিক দুই চোখের পানি ফেলতে লাগলেন। আয় হায় হায়, ওমর ইবনুল খাত্তাবের মাল দেখে, বিরাট পাহাড় পরিমাণ মাল অর্ধেক, সুবহানাল্লাহ। আমার এই মালগুলো কি হবে? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা হঠাৎ করে সামনে অগ্রসর হলেন। আমার নবী একটা একটা করে দেখতে লাগলেন। দেখার মধ্যে সবার কাছে জানা চুলার ছাই, সুবহানাল্লাহ। কিসের ছাই? চুলার ছাই। একদম লেটেস্ট, পুরাতন না। নবী দেখে, আবু বকর, এই চুলার ছাই কেন নিলে? বলে, ইয়া রাসূলুল্লাহ, যদি কোনো একজন যোদ্ধার ব্যান্ডেজ নাই, ইয়া অথবা অন্য কোনো কাজ, ব্লাড বন্ধ হচ্ছে না, অন্তত চুলির ছাই দিয়ে হলেও ওই ব্লাডগুলো বন্ধ করা যাবে গো রাসূল। কোনো কাজে লাগতে পারে, এই জন্য চুলির ছাইও যোদ্ধাদের জন্য অল্প করে নিয়ে আসলাম। ইয়া রাসূলুল্লাহ, কোনো ভুল হলো কি জানি? নবী তাকিয়ে দেখলেন, আবু বকর, ঘরে কি রেখে আসলে? সুবহানাল্লাহ। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। নবী। জিন্দাবাদ। খাজা সাহেব তাহসিনুল আলী। জিন্দাবাদ। আবু বকর দুই চোখের পানি ছেড়ে দিলেন, ইয়া রাসূলুল্লাহ, আগামী কালকে খাবারের জন্য, সুবহানাল্লাহ, আমি মুস্তাফার গোলাম, যে প্রিয় রাসূল আজকে খাওয়ার, আজকের স্বর্ণ, আজকের চাঁদি, আজকের বৃহত্তম হাদিয়া সূর্য ডুবার আগে খতম করে দেন, আমি সেই নবীর ওই গোলাম। ইয়া রাসূলুল্লাহ, আবু বকর, বলো না, ঘরে কি রেখে আসলে? খোদার কসম, ইয়া রাসূলুল্লাহ, আমার ঘরে আল্লাহ এবং আল্লাহর রসুল রেখে এসেছি। আরো জোরে। আল্লাহ এবং হযরত ওমর ইবনুল খাত্তাব এখন আর পারলেন না, দুই চোখের পানি ছেড়ে দিলেন। ওমর চিৎকার দিলেন, ইয়া রাসূলুল্লাহ, মনে করেছিলাম আজকে বিজয় হয়ে যাব, কোটি কোটি টাকার সম্পদ অর্ধেক ভাগ করে দিয়ে দিলাম, কারো কাছে নাই, আমি ওমরের কাছে আছে। আমার নবী বলে, ওমর, আমার আবু বকরের পরিবেশ দেখো, আবু বকরের চরিত্র দেখো। আবু বকর দুই চোখের পানি, ইয়া রাসূলুল্লাহ, আমি ক্ষমা চাই। উচ্চ আওয়াজ দিয়ে বলুন, সুবহান। আরো জোরে। আবু বকরের দিকে তাকিয়ে নবী চেয়ে রইলেন। হাজার হাজার সাহাবীরা দুই চোখের পানি ছাড়লেন। আগামী কালকের জন্য এক মুষ্টি আহার রেখে আসে নাই, আল্লাহ এবং আল্লাহর রসুল রেখে আসলেন। তো আবু বকরের জবানটা কেমন ছিল? میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے، میرے ورد لب ہے نبی نبی، میرا دل مقام حبیب ہے۔ رسول ہوں، وہ حبیب میرا طبیب ہے، میرے ورد لب ہے نبی نبی۔ বলবেন না সুবহান। میرا اس گلی سے رابطہ، میرا اس گلی سے رابطہ، جہاں سر جھکاتے ہیں انبیاء، میرا اس گلی سے رابطہ، جہاں سر جھکاتے ہیں انبیاء، جہاں رحمتوں کا نزول ہے، وہ جو عرش حق سے قریب ہے، میرے ورد لب ہے نبی نبی۔ صلاۃ یا সিদ্দিক আকবর চোখের পানি ছাড়তে লাগলেন, নবীও কাঁদতে লাগলেন, বিশ্বকে জানান দিয়ে দিলেন, মুমিন কে? উচ্চ আওয়াজে বলুন না সুবহান। একটু জোরে বলুন না সুবহানাল্লাহ। এরকম অসংখ্য সাহাবীদের, ইমানদারের ইমানের মামলায় যখনই হযরত আব্দুল্লাহ ইবনে ওমর রাদিয়াল্লাহু তাআলা যখনই যুদ্ধের ময়দানের কথা স্বীকার দিলেন, ইয়া রাসূলুল্লাহ, এখন আমার বাবাও মুসলমান, আমিও মুসলমান। একটু করে নবী বলতে লাগলেন, বলো না, কার অন্তরের মধ্যে কি আছে, নবী আজকে শুনবো। হঠাৎ করে নবীর প্রেমের জোয়ারে বসে, ইয়া রাসূলুল্লাহ, আমার বাবা আবু বকরকে আমি তিন তিনবার পেলাম জহরিলা তলোয়ারের আগায়, দোধারা তলোয়ারে। সুবহানাল্লাহ। কণ্ঠ হাই ফেলার দা, গলা ভরে সিরিজের কোনো মিল দেন না। আমার তো বয়স 55। আরে ভাই, এতল্লাই তাই চিন্তা। হ্যাঁ, আরে, ভুল মনে ন গইজ্জো। আর মনে থাকা যাইবো তো ন কইতে, গলা ফোরাতে চিন্তা করিস। কারণ টুনিং টুনিং ন থাইলে বাজি হান তো এত অ্যাডভান্স কেন করে কিছু লাগছে। এত লারার দর দিলে কি আল্লাহ হুজুর টিয়া দিবেন মধ্যে? হুজুরের live, monitoring live. এই তো। তখন মনিটরিং অনে না, ন, এত কেমন দিব? আহারে, মামিলিং কেন করে? ইতারা হইবো না ভাই। অনে টিয়া লইবেন, ইতারা তো মনে হয়। আমি তো চিন্তা করি। হুজুরর ওয়াজ করে দেখান একখান, আতে কোনো পরে তো পাঁচখান তো আঙুল দিবি। কারণ নিয়ত যদি করেন, যদি হালিয়ে গজব দেখেন, আমরা তো 1200 পড়িব। তা অইন্য মাইলে। সালাতুল صلاة يا رسول الله عليكم. چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ صلاة يا মনোযোগ চাই, ইমান কি? জোরে বলুন না সুবহানাল্লাহ। হযরত সাইয়েদনা আব্দুল্লাহ রাদিয়াল্লাহু তাআলা আনহু আমার নবীর প্রেম মনকে, রসুলের মন এনকারেজ, খুশি করার জন্য, ইয়া রাসূলুল্লাহ, যুদ্ধের মধ্যে তিন তিনটি বার আবু বকর আমার বাবাকে জহরিলা তলোয়ারে পেয়ে গেলাম। নবী বললেন, এই আব্দুল্লাহ, হযরতে আবু বকর আব্দুর রহমান, সুবহানাল্লাহ। নাম ছিল কি? আব্দুর রহমান ইবনে আবু বকর। আচ্ছা আব্দুর রহমান, কেন তুমি আঘাত করো নাই? বলছে, ইয়া রাসূলুল্লাহ, পিতৃত্বের কারণে। কিসের কারণে? কথা জোরে জোরে। কিসের কারণে? পিতৃত্বের কারণে। তার মানে আরো সামনে ন বুঝলে গেঞ্জাম অইবো আবার। ও রসুল, আঁর বাপ বুলি, আঁই ফোয়াই, আঁর বাফরে আঁই আঘাত ন গরি, তলোয়ার টানি লই ফেলাই, ফাইডো ন মারি, ঠিক না? আল্লাহু আকবার। সিদ্দিক আকবর এক লাফ দিয়ে উঠে গেলেন, খোদার কসম, ইয়া রাসূলুল্লাহ, ও আব্দুর রহমান, ও পুত্তরে যদি আঁর নবীর দুশমন হিসাবে ফাইতাম, তুই তো তিনবার ছাড়ি দিয়স, আঁই আঁর নবীর গোলাম অই, তুই ফোয়ারে তিন টুরা গরি হাডি, আঁর নবীরে বয় মিম্বর বানাইতাম, ইয়া রাসূলুল্লাহ। ইবা আঁর ফোয়া, তিন টুরা গরি হাডিয়েরে আনি দি, অনে নবীর দুশমন বুলি, সুবহান। আক্কানা বড় গরি না সুবহান। তো আব্দুর রহমান দুই চোখর ফানি, ইয়া রাসূলুল্লাহ। হদে ইমানদার, তুঁই আজিয়া শিখিলো ইমান হারে হয়। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। হযরত মুসআব বিন উমাইর, যিবা বড় কোটিপতির ফোয়া। কির ফোয়া? কোটিপতির ফোয়া। এইল্লা বউত কোটিপতি অনরা তো এহন নাই দেরি, আগে আছিল। মরদ ফোয়া উগ্গো, মাইয়াফোয়া আছে। তো কোটিপতির ফোয়াত্তে অভাব আছে না? টিঁয়ার অভাব আছে না? ফজরত যিবা কিন্তু বাঁশত্তুন লামাই আজর নি মেলা মারি ফেলাই দিত। ঠিক না? আঁই এমারতত 2003-ত আল সাদাকা এক্কান গ্যারেজ, চিনিল কে চাইন আবার ইবরতল্লাই শিক্ষাল্লাই। গ্যারেজর নাম আল সাদাকা। এমারত গ্যাস ফিল্ডর হাছে। আঁর চাচা সম্পর্ক। সকালবেলা এইল্লা উগ্গো গাইত লুঙ্গির। তো এমারতর লুঙ্গি বেক ইন্ডিয়ান ন? ইন্ডিয়ান লুঙ্গি, বাস, এনগরি লইতো। ফজরত ফইজ্জি, রাইতর 10টা বাজে গোসলহানাত ফেলাই দি। একদম ব্রান্ড লুঙ্গি। সামান্য 10 টিক্কা এক্কান লুঙ্গি, আঁই 500 টিঁয়া হামাই। তো গুনা। আতিক্কে ডাস্টবিনে যাইয়েরে দেদ্দি। এক সপ্তাহর ভিতরে ডাস্টবিনে যাই, ওরে বাপ রে বাপ, বেক্কিন নতুন লুঙ্গি। ইন আরবি শুষ্ক হাওয়া তো, ফুয়াই ফুয়াই লই। তা আতিক্কে আঁরা গাড়ি লই মধ্যে ডাস্টবিনত ফেলাই দি গিয়ে। আঁই এনে আট্টে আট্টে ঘুরি। চাচায় দেহে দে, ওডো, ভাইফুত, মানে জি হাকু। দিন বেক্কিন তোর চাচার লুঙ্গি। হাকু ফেলাই দিয়ো? দূর ওডো। লুঙ্গি এডে অবস্থা। আহা। আতিক্কে গুরো ফোয়া, আঁর ডবল বয়সী আত্তে। ও চাচা, সম্পদর মূল্যায়ন গরো। আল্লাহ রসুলর হাদিস ন জানো দে। আল্লাহ রসুলে ফাঁচকান জিনিসর আগদি মুকদ্দম রাইকতো হই। এর ভিতর এক্কান, আল্লায় তোঁয়ারে শক্তি দিয়ে, হ্যাঁ, অপচয় ন গইজ্জো। ভালা আছো, রোগে ফাইবার আগদি হামত লাগো। টিঁয়া আছে, ঠিক না? গরিবি আইবার আগে টিঁয়ানুরে সেট গরো, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন। আমি দে বেডা হবে। এই হতা হদ্দে না। এখন দেখি দি নিজর স্ত্রী লই, আইজো হ বছর অইবো, 2-ত্তুন এহন 25 না? সুবহানাল্লাহ। ফাঁচ্চো মাইয়া, নাই বিশে, নাই ভাত, নাই হানা, উগ্গো ফেমাস মিস্ত্রি, সুবহানাল্লাহ। আইত্তে ফারিবো কিনা সন্দেহ, ফোন গরেদ্দে, ভাইফুত, একদিন ভাইফুতর হতা ন হুনি, আজিয়া ভিক্ষা গরি গরি আঁত্তে চলন ফরের, নাউজুবিল্লাহ। আর এক্কানা বড় গরি, লোভ, হিংসা, অহংকার, লোভ, হিংসা, অহংকার, এই তিন্নান জিনিস হিন্দু অক, মুসলমান অক, বুদ্ধ খ্রিস্টান অক, লাইত ফারিবেন না? এক্কানা বড় গরি হন না। বন্ধুরে, দুনিয়ার জগতর অর্থশালী, বিত্তশালী, সম্পদশালী, জমিদারি, ফোয়ার মালিক, বাড়ির মালিক, মাইয়াফোয়ার মালিক, খবরদার হুঁশিয়ার। এই গাত গোস্ত এগিন হাইয়ে ছিঁড়ি ছিঁড়ি ফরিবো না ন ফরিবো? আরো বড় গরি হন না। زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ سبحان اللہ۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جس وقت آواز دے گی، موت جس وقت آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جس وقت آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ভাড়াটিয়া যদি আঁরা জমিদার চিন্তা গরি, হাম অইবো না? আরে বেক্কুন ভাড়াটিয়া না? یہی دنیا مسافر ہے، وہی آخر ٹھکانہ، کوئی آگے روانہ ہے، کوئی پیچھے روانہ۔ ঠিক না? ইয়া বাহাদুরি নেতার নেতৃত্ব। নেতা অল কেত অই গিয়ে, আছে না ইয়া? নেতা অলত্তে শিক্ষা লন দরকার আছে না নাই? নমরুদ, হামান, সাদ্দাদ, বখতে নসর, আছে না? আঁরা দেইক্কুম না? অনে তাইবেন না? আজিয়ে সম্পদ অনে, হালিয়ে আঁর ফোয়ার, ফরু আঁর নাতির। কির বাহাদুরি গইত্তে লাইগ্গুন না? নাতর কলিমা বুইজ্জন না? হত সুন্দর দেইক্কুন না? ইবা আঁরা গজল হই দেরি। সুবহানাল্লাহ। নিজর বিল্ডিং বাড়ি, হদে এডে ভাড়াটিয়া। ঠিক না? আর বুঝাইবো না আঁরারে? যাইবো ফাল্লাত। ইয়া যুন আরামে ঘুম যার, মা যাইবো না? বাপ যাইবো না? ফোয়া যাইবো না? নবী যাইবো না? বড় গরি হন। ইয়াত্তুন ফুরা ফাইল্লা আর কেউ আছে না? আজিয়া আঁর মুস্তফারে আল্লায় ফাঠার দে, ইয়ানো ইমান। সুবহানাল্লাহ। يا أيها النبي إنا أرسلناك شاهدا। সুবহানাল্লাহ। আঁর খোদায় হদ্দে রসুল অনে মরা নবী ন। আঁরা সুন্নি অলর নবী রে। ইতারা বাতিল ফিরকার নবী তো মরা। ঠিক না? অনরা আরেক্কান দিন তো আমলবিহীন, ইমানবিহীন আমল আল্লাহর কাছে কতটুকু গ্রহণযোগ্য? ইয়ান বাজে হমবর নাকি? এতাল্লাই বাতিল ফিরকার নবী, ইতারার ইমান অইলদে নবী মরা। আর আঁর নবী বড় গরি হন না। বলতে দলিল আছে না নাই? وما أرسلناك إلا رحمة لل। আঁর ভাষা না কোরআনর ভাষা? এক্কানা বড় গরি হন না। আবার মওতর পক্ষ কোরআন আছে না নাই? বেকুফর দল, ভালা গরি কোরআন শরীফ ফর। আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, নবী যদি মারা যায়, ইবা আখেরি নবী কেন অইবো? ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। বড় গরি হন না সুবহান। সারগাই হইলে মজা বেশ লাগে না? তো অনরা আওয়াজ ন গইত্তে লাইগ্গুন দেরি। আঁরা তো বাজি গলার তালে অই যার। কিচ্ছু মাতন না কেন? অনর বিষয় শেষ গরি ন দিলে সুন্দর বিষয় দিয়ুম, লড়াচড়া গরন ন ফরের। কিন্তু বাজে হালি বন্যাই গরিবান দে চার দোয়ানত বই বই। এতলা হনো মা ফোয়া বিয়ে তাইলে চ্যালেঞ্জ। সুবহানাল্লাহ হন না। দুঃখ লাগে। আঁরা ঘরত্তুন ইমান লই বাইরর, বেইমানে ঘরত ঢুকির। ঠিক না? ইমান চুরাইয়্যা অক্কল, কোরআন চুরাইয়্যা অল আছে না নাই? অনরারে ইমান কি হইবাল্লাই দিয়ুম, আঁই ছোট্ট আয়াত ফরি শুরু গইজ্জি। সুবহানাল্লাহ। আজ আয়াত ইবার নামাজ ইবার ফিনিশিং অই যাইবো। আল্লাহ কবুল গরক। সালাতুন ইয়া آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دو پارا یا نبی، صلاۃ یا میسر ہو اگر سیر مدینہ، تو دکھلاؤں گا آقا کو یہ سینہ سیلاب۔ অবুক, অবুক, অবুক। মুস্তফার প্রেমর মামলা স্পষ্ট গরি দের। মুসআব বিন উমাইরর কাছে গেলাম। এদিকে সিদ্দিক আকবর আব্দুর রহমান ইবনে আবু বকরর ঘটনা হুনিলাম, সুবহানাল্লাহ। হুনিবাল্লা মনে হর না? ইমান কি? হযরত মুসআব বিন উমাইর সাথে সাথে আঁর নবীর এলমে গায়েবর মামলাগান শেষ গরি দি। আঁর নবীয়ে জানি হইয়ে না ন জানি হইয়ে? ন জানি হইয়ে মানলা? অদ দই না ন অয়? সিদ্দিক আকবরে জোয়াব দিয়ে না ন দে? ইয়া রাসূলুল্লাহ, অনে নবীয়ে, আঁই কল্পনা ন গরি, আঁর নবীয়ে এদ্দুর খবর রাখে। আঁর নবী হাসিয়েরে হদ্দে, ও আবু বকর, কিয়ামত পর্যন্ত আঁই মুস্তফার উম্মত হজন অইবো, ফোয়া হজন অইবো, ইতারার আমল কিয়ান যাইবো। আঁই নবীয়ে যদি ফুছার গরো, উম্মত হুন্নর হড়ে স্থান, ইয়ান আঁই নবীয়ে হইত ফারি। এক্কানা বড় গরি সুবহানাল্লাহ। যদি ন ফারে, তাইলে আজিয়ার মামলা তাইও না, সুবহানাল্লাহ। কোরআনর আয়াত ইবা দিয়ে কিল্লাই, ইয়া আইয়ুহান নাবিয়্যু ইন্না আরসালনাকা শাহিদা। আর ন যাই নিকি? শাহিদা পর্যন্ত থাকো। সুবহানাল্লাহ। শাহেদ মানে আশ-শাহাদাতু, গওয়াহি দান। সাক্ষী। সাক্ষী হনে দিত ফারে? চোগে দেহন ফরিবো, হানে? যদি চোগে ন দেখে, হানে ন হুনে, ইতে কাজ্জাব অয় না ন অয়? বড় গরি হন না। কাঠগড়ার মধ্যে উডিয়ারে হদ্দে কোরআন শরীফ সামনে, আমি যা বলিব মিথ্যা বলিব না। তে মিথ্যা হদ্দে হাজার হাজার আছে না নাই? তে মিথ্যা প্রমাণ অয় না ন অয়? কোনোদিন জীবনত ফার্স্ট সত্য কথা থাকে না? স্বাভাবিক ব্যাপার। বন্ধুরা আমার, কথার প্রসঙ্গ হন পড়েন, পৃথিবীর জগতর ভিতর লোভ, হিংসা, অহংকার মামলা দিলাম। যুগে যুগে আছিল, আছে, থাইবো, ঠিক না বেঠিক? আঁর নবীয়ে এলমে গায়েব জানে দে হনো সন্দেহ আছে না? এলমে গায়েব জানে, ইয়ান অইলদে ইমান। বড় গরি না সুবহানাল্লাহ। আঁর নবী হায়াতুর রসুল, ইয়ান অইলদে আঁরা সুন্নি অলর ইমান। আঁর নবী নুরুর নবী, ইয়ান অইলদে আঁরার ইমান। আঁর নবী মাসুম, ইয়ান অইলদে আঁরার ইমান। আঁর নবী পাওয়ারফুল, ইয়ান আঁরার ইমান। আঁর নবী বদলা ন হাক্কুনো, ইয়ান অইলদে আঁরার ইমান। বড় গরি না সুবহানাল্লাহ। ইন বেগ্গিন বাতিল ফেরকার বিপরীত অয় না ন অয়? ইবার নাম অইলদে মোমেন। সুবহানাল্লাহ। যিবা ইন বেগ্গিন মানি লইয়ে, আঁর নবীর শান, এতল্লাই ছোট্ট উগ্গা প্রশ্ন, ইমান বুঝিবার লাই। মাওলা, দক্ষিণ ভারতত নাগুমিয়া জামে মসজিদর ময়দানত রাইতর 12:30টার কাটা পার অই গিয়ে, 1টা ঘন্টা তকরির শেষ। মৌলার কাছে জিজ্ঞাসা গরিবার লাই যাইর, আল্লাহ, 1,24,000, 2,60,000, 3,36,000। মৌলা, তুঁই নবী রসুল বানাইয়ো। এক্কান ছোট্ট প্রশ্ন রাখিবার লাই মনে হর, নিশ্চয় অনরা উত্তর দিত ফারিবেন অনরার বিবেকর আদালতত। মৌলা, হনো নবী রসুলরে আরশে মুআল্লাত নিয়েরে মেহমান ন বানো। মৌলা, এক্কান বার হঅ না, আঁরো আখেরি জমানার নবীরে কিল্লাই আরশে মুআল্লার মেহমান বানাইয়ো? চা, হনো মা যদি বারাসাতর মধ্যে বিয়াই থাকে, আনোয়ারা থানাত বিয়াই থাকে, আঁরে আটকন। এই প্রশ্নর উত্তর দন। অনরা ইমানর কথা সিরে মনোযোগ দন। খেয়াল গইত্তে লাইগ্গুন না? অনরার বিবেকর আদালতত প্রশ্ন রাখিলাম দে, আল্লাহ, এতুগ্গুন নবী রসুল বানাই, হনো কিয়ারে আরশত নিয়ে নে? বড় গরি হঅ না। আঁর নবীরে কিল্লাই নিল? হ্যাঁ। হাবিব হইয়ে দে। কিছুটা আইস্যে দেরি। আমিন হন না। আমিন। আরেক্কানা বড় গরি। আমিন। আরেক্কানা মুড়ি ফাই গরন না। আমিন। আমিন হইবল্লা হইতে না আরেক্কানা। যারাত্তুন বুঝ আছে, এক্কিনি গরি উত্তর দন না। ইমান দিয়ুন দেই, তা আঁর আগে দিয়ে উত্তর দিতে পারেন না। কেন পারিবেন? সুন্নি অল। আবাজি বিরিয়ানি হাইলে তো ইমান মজবুত গরন ফরিবো। এই প্রশ্ন বাতিল ফিরকা অলে যদি হনো কেউ আনি দিত পারে, আঁই আজিয়া সুন্নিয়ত হারি দিত, তার ঘরত যাইবো। কষ্ট না, না, না। তোমরা ইমান সম্পর্কে যাতে জানিবার প্রশ্ন, একবারে সরাসরি আগে এলাম দিলে, সুবহানাল্লাহ। মৌলা, হনো নবী রসুল আরশে মুআল্লা যাইবার ক্ষমতা নাই। জিব্রাইল, আজরাইল, মিকাইল, ইসরাফিল হনো ফেরেশতারে ন নিলা। আঁর নবীরে কিল্লাই আরশে মুআল্লার মেহমান বানাইয়্যো? সুবহানাল্লাহ। আঁই বাংলাদেশর 3 বছর আজি 66 জেলাত 10খান রাষ্ট্রত হনো বাতিল ফিরকায় আছে ইতারা। হয়তো হুজুর, অন অন রাখি দিলে ইতা ধরা হাই না, না হাই? আরেক্কানা বড় গরি হন না। বাস, উগ্গা যথেষ্ট। আল্লায় হনো নবী রসুলরে আরশে মুআল্লাত মেহমান ন বানাই, আঁর নবীরে বানাই কিল্লাই? হনো কিয়র কলমজাত ন অয়। চতুর্দশ শতাব্দীর মুজাদ্দিদ ইমামে আহমদ রেজা খাঁ ফাজলে বেরলভী রহমতুল্লাহ আলাইহি, যিবা লেইক্কে দে সবসে اولیٰ ইবার কেন বাড়াই দেন না। সবসে بالا وہ آسمانوں ہی پر سب نبی رہ گئے، عرشِ اعظم پہ پہنچا ہمارا نبی۔ سب سے سب سے بالا وہ جس کو شایاں ہے عرشِ خدا پر جلوس، ہے وہ سلطانِ والا ہمارا نبی۔ سب سے سب سے بالا وہ ইবা দিয়েরে আরো ক্লিয়ার অইবো। আঁরার খতিব সাব আলী ইবা বুঝতো দেরি। আরো বুড়ো বুড়ো বাফ অলে বুঝিবেন। খাতেমুল আম্বিয়া ہے ہمارا نبی، سارے نبیوں کا آقا ہمارا، سارے نبیوں کا آقا۔ আইস্যে না বুঝুন? নুয়াই ইমান। এ সবসে অইলদে ইমানর মূল। এতল্লাই হনো বাতিল ফিরকার মাদ্রাসাত সবসে আলা ফড়ে না? হনো তো হনো ফড়ে। মাশাআল্লাহ। ঘটনা কি? ইবা ফড়িলে কা তোঁয়াত্তে হারাপ লাগে? ইবা ফড়িলে কা তোঁয়াত্তে ফেট হরায়? নিশ্চয় বুঝা দে তুঁই ইবলিস শয়তানর দল, ঠিক না বেঠিক? আর মুমিন অলে হদ্দে সবসে যত ফড়ে তত মজা লাগে। তার সপক্ষে আল্লাহ আছে না নাই? আঁই হদ্দুর গেলাম না? উত্তর দিতে জন্য আইজো। উত্তর দিবাল্লাই শিখাই দিবে কিনা? সুবহানাল্লাহ। সরি, উত্তর দেন হন। تیرا مسند ناز ہے عرشِ بریں، تیرا محرمِ راز ہے روحِ امیں۔ সুবহানাল্লাহ। تیرا مسند ناز ہے عرشِ بریں، تیرا محرمِ راز ہے جہاں ہے شاہاں، تیرا مثل، سبحان اللہ، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس ضحیٰ۔ মওলা, এতুক্কুন নবী রসুল বানাই, হনো নবী রসুলরে আরশে মুআল্লার মেহমান ন বানস। আল্লায় হদ্দে তোরার গালর ফারা দিয়েরে মুস্তফার শানত মেইট্যা হবি, মরা হবি, গুনাগার হবি, গায়েব ন জানে হবি, পাওয়ারলেস হবি, হাক্কুদ্দো বদ্দা হবি, আঁই হোদায় জানি। 18,000 মখলুকাত যেডে যাই ন ফারে, জিব্রাইল, মিকাইল, ইসরাফিল, জিব্রাইল যেডে যাই ন ফারে, হনো নবীর গুষ্টি যেডে যাইবার ক্ষমতা নাই। আঁই আল্লায় আঁর মুস্তফারে আরশে মুআল্লার মেহমান বানাই গোটা বিশ্বর চরাচরে পরিচয় গরাই দি, جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জশ্নে জুলুসে ঈদে মিলাদুন নবী। জিন্দাবাদ। আল্লাহ আমাদেরকে কবুল করুন। আমিন। এইল্লা আঁই যদি ওয়াজ গইত্তাম যাই, ফজর ফারিলে কি ওয়াজ শেষ অইবো না? শুধু ইমান কি? সুবহানাল্লাহ। মুসআব বিন উমাইরর ঘটনা হইলে আরো 1 ঘন্টা লাগে। সুবহানাল্লাহ। যিবা নবীর প্রেমত আরেকবার টিঁয়া দেন ইবারে, কেনে হনাইলে ন হইয়ো না। ইতারারে টিঁয়া দিবেন আগে দি হই দিবেন, ইতারা দুষ হইলে হই দিতেন না। সংগঠনে জানন ফরিবো দে কি, আসান না যারা দর দিবার আগে কি কি দরকার। এদ্দুর যদি আঁই আরেক্কান ওয়াজ গইত্তাম যাই, এই 1 ঘন্টা ফার গরি আঁর কেমন যাইবো? না বেশি হাই ফেলে দিছে। হুজুর তারা তো ফিরসা মানুষ, তারা বেশিক্ষণ ওয়াজ ন গরে, গইল্লে এক্কান দিয়ে না সীমিত। আঁরার অবস্থা কি? আগে সুন্নি আছিল দি দুই তিন ফাট, ইয়া এক ফাট অইয়ে দে, ইয়া হগুনে ইমাবে। আগে তো উগ্গো বুড়ো গ্রুপ, উগ্গো জোয়ান গ্রুপ, উগ্গো হালা গ্রুপ, উগ্গো ধলা গ্রুপ। আল্লায় যারার দ্বারাই ফাইট্যে তারারে নাস্তানাবুদ গরি দক। আগামীতে যারার দ্বারাই আবার সুন্নিয়তর ময়দানত খতরা অইবো, খসারা অইবো, আল্লাহ তারারে নাস্তানাবুদ গরি দক। বড় গরি আমিন হন। এটা আর অনরা ন বুঝি। সুন্নিয়ত আমার বদদিন না? না আরো কিনা জিনিস ইয়ান? না মুস্তফারও। এটা আলসা সিধে রাখবে একবারে, কেরে লামাইয়ুম, কেরে তুল্লুম, এই সেই, কিন্তু তোঁয়ারে কি ফাইদা? ইবা যদি রিক্সাওয়ালা অয়, দিন মজদুর অয়, ঠেলা গাড়িওয়ালা অয়, গাদি গামর বাসদার, আঁর ইমানি দায়িত্ব দি মুসলমান ভাই হিসেবে ইবার গার মধ্যে পারফিউম মারিয়েরে বুকুত লই বাজালো। ধাক্কা ফেলে দেন হত্তু শিক্ষা দে। ইয়ান ইসলামর শিক্ষা? আল্লাহ আঁরারে এক অইবার তৌফিক দান করুন। আফসোস কিন্তু। আঁরা সুন্নি, অনরা নামর সুন্নি দে। হাজত যাই হাম গরির না? অনরা 1200-র মধ্যে সুন্নি যদি এক অইয়েরে, এত্তেফাকে যদি হাজ গরন, সংসদর সিট দেখি দেড় লাগবো না? এহন ওদের হতা হতে হতে আছে না, যারা দর বন্ধ কর। হুঁশিয়ার। কোরআন ছাড়া, মুস্তফার আদর্শ ছাড়া জীবনত কামিয়াবি আনি ন ফারিবা। সরকার অইলে যাইতে থাকবো, আসতে থাকবো। ঠিক না বেঠিক? ন হইতে ফারিবেন না? উপায় নেই। একমাত্র শান্তি ইসলামর ভিতরে। অনে আঁর কর্তৃত্ব, নেতৃত্ব ফয়সালা দিবো। ফয়সালা দিবার তো কোরআন সামনে লাগবো। ঠিক না বেঠিক? এই প্রশিক্ষণ যিয়ান কোরআনে দিবো, আর কে দিতে ফারিবো না? চাইন কে গুসা ন অইয়ন। অত আওয়ামী লীগর মানুষ আছন, বিএনপির মানুষ আছন, জাতীয় পার্টির মানুষ আছন, অন্য দল থাকতে পারন, কিছু অয় না। ইসলাম বলতে শান্তি, ইসলামী রীতিনীতিতে লাগে। কিছুক্ষণ আগে হুজুরে কথা যিন হই গিয়ে, আঁর দেশর তো অন্য দেশর লগে মিলিয়ে কি হাবাই কি বেশ কম আছে না নাই? রাইত 2টা বাজে উগ্গো মাইয়াফুয়া আঁডি যারগই। চাই উগ্গো মরদফুয়া হল্লা ধরি চোখ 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 চায়। যদি হনো সিআইডি চোখ ফরে, তে চোখে ওহাই মিলিবো। আঁই স্বয়ং নিজে দেইক্যি দুবাইর। বেয়াদবি মাফ গইজ্জন, প্লাস্টিকর ব্রা। একবার, দুইবার, তৃতীয়বার চাই, কিছু টপ গরি ধরি ফেলি। হনো কিছু ইভটিজিং ন গরে, কিছু শুধু চাই দে। আঁই গাড়িত বড়ে। বলতে, "হুজুর, আঁর তো বেলা বেলা যাইতে, এক্কেরে সরিলে দেন নে। আঁরা মাগিলে ঘরত বই মাগি। সুবহানাল্লাহ। আর ফুছার লইলাম দে, কি ব্যাপার? হয় দে ইতে দূরবীন দি চাইরে, গাড়ির ভিতরে লুয়াইয়েরে, কালা গ্লাস দি। ইতে একবার চাই, দুইবার চাই, তৃতীয়বার যেতে ইতার আব্বা বিন বুঝছি, কিছুদিন চাইরে ঠপ করে ধরে ফেলি। ইতারে হয় দে, ওয়াল্লাহ, আনতা কাজ্জাব, আনতা কাজ্জাব। তুই মুসলমানর ফরি সত্যি করে হ। তুই হেরমিক্কা হবার চাইস। কিল্লাই চালি তুই? সুবহানাল্লাহ। ইসলামী শরীয়তে কি হয়? ন চাইবি কি? মাইয়াফোয়ারে কন্ট্রোল গরিবার দায়িত্ব। তুই তো অর্ধেক কি খ্রিস্টান, তোর সরকারে লেগু জুসকা। শুধু মরদফোয়ারে ইভটিজিং গইল্লে মারি ফিডি হাত গরি দিবেন। কে মাইয়াফোয়া 11 দিন হড়ে যাইবো? অনে যদি গার সুসা ফেলায় আড়ন, ব্রিজ গরিবো মানিবো না? ন মানে। কিন্তু দুনিয়াদারি, কিন্তু বুঝে না কি? যতদিন আছে ততদিন তো লাফালাফি চলে। নাউজুবিল্লাহ। ইয়ানি که شهوت آتش است از وی بگریز. গুলিস্তান কিতাবত আল্লামা শেখ সাদি রহমতুল্লাহ আলাইহি। শাহওয়াত ইয়ান, যৌবন কাল ইয়ান আগুন, আগুন, আগুন। এই যে কন্ট্রোল গরিত ফারিবো, ইতে কামে। আর যিবা কন্ট্রোল গরিত ন ফারিবো, বরবাদ। ঠিক না বেঠিক? शादी करना शौक है, चंद दिन का जोक है, फिर गले में तौक है। ঠিক না বেঠিক? বিয়ে, বিয়ে, বিয়ে। ও মার মা, বহুত কিছু গরি ফেলি। মাসানেক যাইত ন ফারে। হাওয়া, আইতে শেষ। ওমা কেন টেকা গরর? মাত্র 4 টেকা দে না। 6 টেকা অপেক্ষা গরো। 6 টেকা যেতে ই, হয়তো আর দিয়ে না ইকোনা। ঠিক না বেঠিক? তারপরে সিকরা সিকরা ইটা নয়। ইয়া বউ হন্ডে, তে হন্ডে। ফুসি গরি সারগো বলে আইয়ির, বউ যদি হয় তো হাল্লা কিয়া না, ন না। বলে কিয়া? বাজি না ন বাজে? ফালাফালি বুঝি না দে? আল্লাহ বুঝিবার তৌফিক। কষ্ট লাগে না কোনো? লাইভ হুজুর, অপ্রাসঙ্গিক কে গিয়ে ফাল। ওয়াজ গইল্লে তো না, আমল গরন ফরিবো, ঠিক না? রাজর কেলাগান বাইরে গেল। আল্লাহর কাছে প্রশ্ন গইত্তাম যেতে গেলাম, আল্লায় উত্তর দেদ্দে, তোরার গান ফাড়া দি, আঁর মোস্তফার শানর মধ্যে বেয়াদবি গোস্তাখি গরিবি, আঁই আল্লায় জানি। এতল্লাই তোরার গানর ফাট্টা বেড়াই বেড়াই জারা জুতার ফিডা দিলাম দে, খবরদার। ইয়া রাসূলুল্লাহ, উম্মে হানির ঘরত্তুন আরশে মুআল্লার মেহমান বানাই গোটা জগতরে ফরিচয় গরি দির। খোদার জাতর কসম, আঁর নবীর মতন আল্লায় হনো নবীও ন বানায়। মানুষ ন। হনো? তো নবী যদি বানাই থাকে, আল্লাহ তুই আঁর নবীরে আরশে মুআল্লাত গেলেন নি, আর কোন নমস্কার? آسمان ہی پر سب نبی رہ گئے، عرش اعظم پہ پہنچا ہمارا نبی۔